네, 순마실입니다. 지금 보고 계시는 이 식물은 우리가 농작물이나 보통 우리가 작물을 키울 때 줄기를 타고 올라오면서 굉장히 성가시게 하죠. 그래서 일반 식물을 감아 올리고 이렇게 해서 때로는 농작물이 피해를 주는 그런 식물입니다. 바로 환삼덩굴이죠. 보통 우리가 잡초로 이기는 그런 식물입니다. 이 환삼덩굴은 주로 동아시아 쪽에 주로 분포되어 있습니다. 그 서식지는 길가나 들, 빈터, 또 산자락 등에 자라고 있죠. 네, 줄기는 보통 네모가 집니다. 네모지며 길이는 보통 한 4m까지 자라죠. 쭉 이렇게 뻗어나갑니다. 밑을 향한 거친 가시가 또 달려있는 게 특징이고요. 잎은 서로 마주 나오고 있습니다. 모양은 보통 우리가 손바닥 모양이죠. 그리고 길이와 폭이 각각 5 내지 한 12cm 정도 되고 그런 식물입니다. 보통 이 숫꽃과 안꽃이 있는데요. 보통 숫꽃은 황록색이고 꽃받침 잎과 수술이 각각 5개씩 달려 있습니다. 그리고 안꽃은 짧은 총상꽃 차례에 달리는데요. 포잎이 꽃이 진 위에 크게 자랍니다. 이 생태는 덩굴성 한해살이 풀이죠. 꽃은 보통 7월에서 한 10월경에 이 한삼덩굴 꽃이 핍니다. 열매는 보통 한 11월 전후로 이렇게 열매가 있게 되죠. 이 한삼덩굴은 사실은 그 들이나무 상당히 많습니다. 그리고 또 지금 이 시기에 가장 많이 자랄 그런 시기죠. 그런데 이 한삼덩굴에도 여러 가지 또 효능이 있는데요. 한삼덩굴을 다른 말로 율초라 그럽니다. 율초, 율초라고 불리고 다른 말로 이렇게 불리는데 전체적으로 그 한삼덩굴 효능에는 잦은 기침을 풀어주면서 위장을 튼튼하게 해준다 그렇게 알려져 있습니다. 그리고 그 다음에 그 심혈관과 관련된 질환에 예방을 해주는 그런 효과도 이 한삼덩굴이 가지고 있네요. 그 다음에 한삼덩굴에는 그 플라보이드 성분이 좀 있기 때문에 관상동맥의 혈류량을 개선해 줄 뿐만 아니라 산소 공급에까지 큰 도움을 주기 때문에 당뇨 또는 고혈압을 예방해 준다고 그렇게 알려져 있습니다. 그러니까 결과적으로 이제 혈관과 관련된 거는 결국 이제 피를 맑게 해준다는 그런 말씀도 되기 때문에 이 환상덩굴은 혈관 질환에는 상당히 효능이 있다 그렇게 보여주고 있네요. 이 환상덩굴은 현대인들이 요즘 미세먼지가 많지 않습니까? 미세먼지에 이제 황사 등의 이제 다양한 요인들이 인해 기관지 질환이 상당히 많은데요. 기관지 질환에도 효능이 있다고 그렇게 지금 알려져 있습니다. 네, 지금 보기에는 이 한삼덩굴이 농부들한테 상당히 거추장스러운 그런 식물입니다. 지금도 보면은 이 화면을 보시고 계시죠? 이렇게 바위를 타고 오른다든지 지금 바위가 없으면 또 나무 그 농작물이나 줄기를 타고 오르고 계속 이렇게 칡처럼 이렇게 줄을 감아 올라가는 그런 식물이기 때문에 결국 식물을 감아 올린다는 것은 그 어떤 식물이든 간에 그 식물을 죽이게 되죠. 그리고 이 식물은 또 번식력이 굉장히 강하기 때문에 생명력도 굉장히 강합니다. 그래서 보통 분들은 농부분들의 이런 분들은 이 한삼덩굴을 항상 뽑아내고 그렇게 하죠. 그런데 이제 이런 양리성분도 있다 이런 거를 제가 오늘 말씀드리겠습니다. 네, 오늘은 성가시지만 또 필요한 한삼덩굴에 대해서 말씀드렸습니다. 이상 순마실 TV였습니다. 시청자 여러분 대단히 감사합니다.